హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? వెల్కమ్ టు మై ఛానల్. ముందుగా అందరికీ వినాయక చవితి శుభాకాంక్షలు. ఈరోజు ఉదయం నుంచి వర్షం విపరీతంగా కురుస్తుంది. అసలు బయటికి వెళ్దామన్నా గ్యాప్ ఇవ్వడం లేదు. సో అలా కూల్ వెదర్లో హాట్గా టీ తాగుదామని బయటికి వెళ్ళాను. మనోళ్ళు వీధిలో వినాయక మండపాలు చకచకా డెకరేట్ చేసేస్తున్నారు. వర్షం 2 డేస్ నుంచి గ్యాప్ ఇవ్వకుండా కురుస్తుంది. అసలు ఇలా కూల్ వెదర్లో టీ తాగుతుంటే ఆ ఫీలింగ్ చాలా బాగుంటుంది. ఇలా వర్షంలో టీ తాగడం ఎంతమందికి ఇష్టం?